ถนนเยาวราชหรือไชน่าทาวน์ บรรยากาศในช่วงเวลาค่ำคืน ถนนเยาวราชหรือไชน่าทาวน์ มันเป็นถนนที่มีเสน่ห์อีหลีครับพี่น้อง มายามใดก็อยากย่างอยากเลาะครับพี่น้อง ไชน่าทาวน์เยาวราชครับพี่น้อง ยามกลางค่ำกลางคืนนี่ โอ้ย ถนนเส้นนี้ มันเป็นถนนที่มีเสน่ห์อีหลีครับพี่น้อง ผู้คนทั่วทุกสารทิศทั่วทุกมุมโลกสิฮู้จักกันดี กับถนนเส้นนี้ครับพี่น้อง ไชน่าทาวน์ บ้านเฮาก็เอิ้นถนนเยาวราชล่ะครับพี่น้อง ยามกลางคืนเพิ่นนี่ โอ้ย เบิ่งดูครับพี่น้องเอ้ย มนต์เสน่ห์ของถนนเส้นนี้ไม่เคยเหือดหายครับ งามแฮงหลายครับพี่น้อง มื้อนี้เป็นมื้อวันอาทิตย์ เดี๋ยวอยากย่างไปเบิ่งว่า นักท่องเที่ยวสิหลายส่ำใดครับพี่น้อง ย่างเลาะย่างเที่ยวลองเบิ่งครับ มายามใดก็อยากย่างเลาะย่างเที่ยวครับพี่น้อง เดี๋ยวย่างเข้าไปหาเลาะหาเที่ยวเบิ่งครับพี่น้องว่า มื้อนี้นักท่องเที่ยวเพิ่นมาหลายบ่ครับ คนน่ะเบ้อ บ่แม่นธรรมดา เดี๋ยวไปส่ำนี้ก็ว่าแม่นคักอยู่แล้ว โอ้ นักท่องเที่ยวก็มีมาหลายพอสมควรอยู่ครับพี่น้อง ถนนเยาวราช ไฟแสงสีเพิ่นเปิด อันนี้คันแม่นหน้าเทศกาลที่มีงานอีหยังจักอย่างนี่ครับพี่น้อง สิคักกว่านี้ครับพี่น้อง เทศกาลตรุษจีน เทศกาลปีใหม่จั่งซี้ครับพี่น้อง เขาเจ้าสิเปิดไฟแสงสี ที่หลายกว่านี้ครับพี่น้อง อันนี้ก็ยังว่าการประดับประดา บ่ได้ประดับประดาเต็มที่ ก็เลยจั่งที่เห็นนี่แหละครับพี่น้อง ไปหาย่างเลาะย่างเบิ่งครับพี่น้อง โอ้ ของอยู่ของกินมากมายเลยทีเดียว ช่วงยามกลางคืน นักท่องเที่ยวเพิ่นก็สิออกมาหาเลาะหากินหาเที่ยวกัน ปาท่องโก๋ ขายดิบขายดี เย็นเจี๊ยบเลยครับ คนนัก